కర్తుడే పరిశుద్ధ నామతో ఉండాగటం. దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగును గాక. లూకాయదన సువిశేషత 23వ అధికారం, లూకా సువార్త 23వ అధ్యాయము 33వ వసనతలే నాం పడికి పొడుదు. 33వ వాక్యంలో మనం చదువుతున్నప్పుడు, కపాలస్థలం என்று சொல்லப்பட்ட இடத்திலே அவர்கள் சேர்ந்த பொழுது அங்கே அவரையும் அவருடைய வலது பக்கத்திலே ஒரு குற்றவாளியையும் அவருடைய இடது பக்கத்திலே ஒரு குற்றவாளியையும் சிலுவைகளிலே அறைந்தார்கள். கபாலம் அனபடின ஸ்தலமுனக்கு வச்சினப்படு அக்கட குடிவைப்புனு ஒக்கர்னி எடவைப்புனு ஒக்கர்னி ஆ நேரஸ்துலனு ஆயனத்து கூட சிலுவை வேசிரி. இங்கே ஒரு சம்பவத்தை நாம் பார்க்கிறோம். இக்கட மனம் ஒக்க சம்பவான சூஸ்தூனா. இந்த சம்பவமானது இன்றைக்கு சுமார் 2000 வருஷங்களுக்கு முன்னே எருசலேமில் வைத்து நடைபெற்றதான சம்பவமாய் காணப்படுது. ஈ யொக்க சம்பவமும் சுமார் 2000 சம்வத்சரங்களுக்கு முந்தகா எருசலேமில் ஜரிகினட்டுவண்டி யொக்க சம்பவம். இந்த சம்பவமானது உலக சரித்திரத்தில் அதி முக்கியம் வாய்ந்த ஒரு சம்பவமாய் நாம் காண்கிறோம். ஈ யொக்க சம்பவமும் ஈ யொக்க லோக சரித்திரல சாலா பிராமுக்கியமைனட்டுவண்டி சம்பவமாக உண்டுனது. உலகத்தில் எத்தனையோ மனிதர்கள் தாயினுடைய வயிற்றிலிருந்து பிறக்கிறார்கள். லோகம்லோ மறு எந்தரோ மனுஷலு தள்ளி கர்மம்லோ ஜன்மிஸ்துனார். ஒரு குறித்த காலத்தில் அவர்கள் சிறக மரணத்தை சந்திக்கிறார்கள். தகின காலமுல வாழ் மரணாண்ணி கூட வாழ் சந்திஸ்துனார். இன்னும் இப்படியாய் அநேக காரியங்களை நாம் பார்க்கிறோம். இவ்விதங்க மறு அநேக காரியங்களும் மனம் சூஸ்துனா. ஆனால் இங்கே நாம் பார்க்கிற இந்த காரியமானது மறு இக்கட மனம் சூஸ்துனட்டுவண்டி காரியம் அன்னப்படு எல்லாவற்றிலும் ஒரு வித்தியாசப்பட்ட ஒரு காரியமாகவே நாம் பார்க்கிறோம். அன்னிட்டிலும் கூட வித்தியாசமைனட்டுவண்டி காரியமாக மனம் தின்னு சூஸ்துனா. அது மாத்திரமல்ல, அது மாத்திரமே காது, இந்த உலகமே ஆச்சரியப்படத்தக்கதான ஒரு விதத்துல அமைந்த ஒரு காரியம். இ லோகமும் கூட ஆச்சரியப்படுத்தினட்டுவண்டி ரீதிலோ இது ஜருகுதுனாய். இது நடந்து 2000 வருஷங்கள் ஆகிறது. மறி இது ஜருகி 2000 சவுன்சல் அவுத்துனாய். இந்த காரியத்தை இந்த உலகம் முழுவதும் இந்த நாட்களில் தியானிக்கிறது என்று சொன்னால், எந்துக்கு இ யொக்க காரியமனு இ யொக்க லோகமந்தா கூட தியானிஸ்துனது அனகா, அதுல ஒரு வரலாற்று சரித்திரம் வாய்ந்த மிக முக்கியமான ஒரு காரியம். அந்தலோ சரித்திரபூர்வகமைனட்டுவண்டி ஒரு காரியம். அவர் அந்த நாள்ல இங்க சிலுவில அறையப்பட்டது. ஆதினான சிலுவலோ வெய்யப்படி உள்ளது. சாதாரண ஒரு மனுஷன் கிடையாது. சாதாரணமைனட்டுவண்டி கா மனுஷடு காது. இந்த அண்ட சராசரங்களை சிருஷ்டித்ததானே தேவாதி தேவன் தான் அவராய் காணப்படுகிறார். இ சர்வ லோகமுனு சிருஷ்டிச்சினட்டுவண்டி தேவாதி தேவுடு. வானத்தையும் பூமியையும் சிருஷ்டித்தவர். ஆகாசமுனு பூமினி சிருஷ்டிச்சின தேவுடு. மனுஷத்தை சிருஷ்டித்தவர். இ மானவுலனு சிருஷ்டிச்சின தேவுடு. அப்படிப்பட்ட ஒரு சர்வ வல்லமுள்ளதான ஒரு தேவன். அலாண்டி சர்வசக்திமந்துடையினட்டுவண்டி தேவுடு. நம்மை போல ஒரு மனுஷனாய் இந்த உலகத்துல அவர் வெளிப்பட்டதான வேளையில, மனலாண்டி ஒக்க மானவுடுகா ஈ யொக்க லோகம்லோ பிரத்யட்சமைனட்டுவண்டி ஆ யொக்க தேவுடு, அவர் மீது பலவிதமான பொய்யான காரியங்களை நிந்தையாய் சுமத்தி இருக்கிறார். ஆயன பயண பலவிதமைனட்டுவண்டி அபத்தமைனட்டுவண்டி காரியமுலனு நிந்தவுகா மோப்பினட்லுகா சூஸ்துவுனார். அதனால அந்த ரோம அரசாங்கம் அந்தவலன ஆ யொக்க ரோம பிரபுத்துவமும் அவரை சிலுவில அறையும்படியாக ஒப்பு கொடுத்திருக்கிறார்கள். ஆயனனு சிலுவல வெயிட்ட கொரக்கு அப்பகிஞ்சு உன்னார். அப்படி அவர் சிலுவில ஆணிகளால அறையப்பட்டு வேளையில, ஆவிதமுகா சிலுவல மேக்கலார எத்தனோ வேளாடுத்துனட்டுவண்டி வேளலோ அவர் ரத்தம் சிந்தி அவர் மரித்திருக்கிறார். ஆயனா ரத்தமுனு சிந்திஞ்சி மரணிஞ்சு உன்னார். அப்படிப்பட்ட ஒரு மரணத்தினால, அட்டுவண்டி ஒக்க மரணமு வலன இன்றைக்கு நம்ம எல்லாரையும் இதனான மன அந்தரின் பாவத்திலிருந்தும் பலவிதமான சாபத்திலிருந்தும் விடுதலை பெற்றவர்களாய் நாம் காணப்படுகிறோம். பாபம்லோனு பலவிதமாயினட்டுவண்டி சாபம்லோ நுண்டி விடுதலை பொந்தி மனம் ரட்சண பொந்தி உண்ணாம். ஏதோ நாம் மாத்திரமல்ல, ஏதோ மனம் மாத்திரமே காது, இந்த சர்வ உலகமும் இசர்வ லோகமும் ஆண்டவராய் இயேசு கிறிஸ்துவை விசுவாசிக்கிற ஒவ்வொரு பேருக்கும் இந்த ரட்சிப்பை கொடுக்க உண்மையுள்ளதாய் இருக்கிறது. பிரபைனா இயேசு கிறிஸ்துனி விசுவசிஸ்துனா பிரதி வாரிக்கு கூட ஆ யொக்க ரட்சண இவ்வட்டானிக்கு அது சக்திவந்தமாக உண்டுனது. அப்படிப்பட்டதான ஒரு செய்தியை தான் இங்கே நாம் வாசிக்கிறோம். அட்டுவண்டி யொக்க வர்த்தமானமுனு மனமு சதுத்து உண்ணாம். இந்த வாக்கியத்துல நாம் பார்க்கும் பொழுது, ஈ யொக்க வாக்கியம்லோ மனம் சூஸ்துனப்படு, அங்கே அவரையும் அவருடைய வலது பக்கத்திலே ஒரு குற்றவாளியையும் அவருடைய இடது பக்கத்திலே ஒரு குற்றவாளியையும் சிலுவைகளிலே அறைந்தார்கள். அக்கடா குடி வைப்புனா ஒக்கர்னி எடம வைப்புனா ஒக்கர்னி ஆ நேரஸ்துலனு ஆயனத்தோ கூட சிலுவை வேசிரி. அங்கே சிலுவிலே அறையப்பட்டது. மறி அக்கடா சிலுவலோ வேயப்படி உள்ளது. இந்த உலகத்தின் சிருஷ்டிகராய் காணப்பட்டதான ஈ யொக்க லோக சிருஷ்டிகர்த்தகா உண்டுன்ன ஆண்டவராய் இயேசு மாத்திரமல்ல, அது பிரபுனா இயேசு மாத்திரமே காது, அவரோடு கூட வேற இரண்டு பேரை கூட அங்கே சிலுவிலே அறைந்திருக்கிறார்கள்.
ఆయనతో కూడా మరి ఇద్దరిని కూడా సిలువలో వేసి ఉన్నారు. ఆగే మూడు పేర్ అంత నాళిలే అంత కపాల స్థలం ఎంద్ర అంత ఇడతలే ఆ విధముగా ముగ్గురిని కపాల స్థలం అనబడుచున్న ఆ యొక్క స్థలమున సిలువలే అరయపట్టిరుకదా నాం పార్కరు సిలువలో వేయబడినట్టుగా మనం చూస్తున్నాం. అంత మూడు పేరే మాత్రం ఆ యొక్క ముగ్గురిని మాత్రము అదావది సిలువలే అరయపట్టదానే అంత మూడు పేరేయో సిలువలో వేయబడిన ఆ యొక్క ముగ్గురిని అవర్గల్ అరయందదానే అంత సిలువే కురితి నాం సురుకమై నాం పాక పోగరు వారు వేయబడినటువంటి ఆ యొక్క సిలువను గురించి కృప్తముగా మనం ఇప్పుడు చూద్దాము. మొదలవదాగే అంగే ఒరు సిలువే కురితు పార్కరం మొదటిగా ఒక సిలువను గురించి మనం చూస్తూ ఉన్నాం. అపొస్తలయ పౌలు సిలువ ఉరుదు అపొస్తలన పౌలు చెప్తున్నప్పుడు సిలువే పట్టేదానే ఉపదేశం కట్టుపోగరులకు అది పైత్యమై కానపడుగరదు. సిలువను గురించినటువంటి ఉపదేశము అది నశించిన వారికి అది ఒక వెరితనముగా ఉంటున్నది. రక్షించబడుగర నమ్మకం అది దేవ బలనాయ కానపడుగరదు. అయితే రక్షణ పొందుచున్న మనకు దైవ బలముగా ఉన్నది. ఎనవే తాం ఇంద నాళిలే ఇంద సిలువై కొరితు అధికమా ఎల్లరో నాం ధ్యానిక కొడిరులై ఇరుకరు. అందువల్లనే ఈ దినాన సిలువను గురించి మరి ఎక్కువగా మనము ధ్యానిస్తూ ఉన్నాం. ఇంద మూడు సిలువలే నాం పార్కు ముడుది ఈ యొక్క మూడు సిలువలో మనం చూస్తున్నప్పుడు మొదలవదానే ఒక సిలువ మొదటి సిలువ అది పాపమైన ఒక సిలువయై నాం పార్కరు. అది పాపమైనటువంటి సిలువగా చూస్తూ ఉన్నాం. ఏ అంద సిలువ పాపమైన సిలువ ఎందు నాం సిలువరం సున్నా ఎందుకు ఆ యొక్క సిలువ పాపకరమైనటువంటి సిలువ అనగా అంద సిలువలే ఆణిగలాలే అడికపట్టి మరిచది ఆ యొక్క సిలువలో మేకులార కొట్టబడి మరణించినది ఒరు కుట్రవాళి ఎందు సొల్లి నాం పార్కరు. ఒక నేరస్తుడు అని చూస్తున్నాం. అవన్ దేశత్తులే ఒరు కొడియ ఒరు కుట్రతే చేయబడినాలే మరి దేశంలో అతను ఏదో ఒక నేరం చేశాడు కనుక ఇప్పటిపడదాను ఒక దండని అవన్ అనుభవిక కూడినాయి కానబడుగరాను. ఇటువంటి యొక్క శిక్షను అతను అనుభవిస్తున్నాడు. నేను కేట్టుకుంటు ప్రియమానులే నడిపించున్న ప్రియమైన వారలారా అదనాలు తాన్ అంద సిలువయే నాం పాప సిలువే ఎందు నాం పార్కరు. అందువలన ఆ యొక్క సిలువను పాప సిలువని మనం చూస్తూ ఉన్నాం. ఇందుకే ఆండవరా యేసుక్రీస్తు కల్వారి సిలువలే మరితారని సున్నా ఈ దినాన ప్రభువైన యేసుక్రీస్తు కల్వారి సిలువలో ఆయన మరణించున్నాడు అనగా అవర్ నమ్ముడియ పాపములందు నమ్మై రక్షించుబడికగతాన్. ఆయన మన పాపము నుండి మనల్ని రక్షించాలని నమ్ముడియ శాపతులందు నమ్మై రక్షించుబడికగతాన్. మన యొక్క శాపము నుండి మనల్ని రక్షించాలని ఉలగతలే వంద ఎంత ఒరు మనుషనానాల సరే ఈ లోకంలో వచ్చినటువంటి ఏ మనుషుడైనను సరే అవన్ తనుడియ పాపతులందు రక్షిపై విడుదలయే పెట్టుకొల్ల వేండుమని సున్నాల్ అతను తన యొక్క పాపములో నుండి విడుదలను రక్షణను పొందుకోవాలి అనగా ఆండవరా యేసుక్రీస్తుయే ఇంద కల్వారి మరణத்தின் மூலமாக ప్రభువైన యేసుక్రీస్తు యొక్క కల్వారి మరణము మూలముగానే ఆనాల్ ఇంద సిలువలే అరయపడ్డదానే మనిషే మరి ఈ యొక్క సిలువలో వేయబడినటువంటి యొక్క మనుషుడు అవంతనుడియ పాపత్తుకేటే ఒక దండనే అడందవనాయ్ కానబడ్డాలో అతడు తన యొక్క పాపమునకు తగినటువంటి యొక్క శిక్షను పొందినా సరే అదిల ఇருந்து அவனுக்கு விடுதலை பெறுவதற்கு எத்தனையோ సందర్భం அவனுக்கு கொடுக்கப்பட்டிருந்தது. అందులో నుండి విడుదల పొందడానికి అతనికి మరి ఎన్నో సందర్భాలు ఎన్నో తరుణాలు ఇవ్వబడింది. అవడ పాపతిలందు విడుదలై పెరుగుదకు అవనికి ఎత్తనో సమయం కొడుకబడ్డ అతని యొక్క పాపములో నుండి విడుదల పొందడానికి అతనికి ఎన్నో తరుణం ఇవ్వబడింది. ఆనాల్ అవి ఎల్లావట్టియం ఉదాసీన పడితే విట్టదాయి నాం పార్కరం. అయితే ఆ యొక్క తరుణాలంతా కూడా అతను నిర్లక్ష్యం చేస్తున్నట్లుగా చూస్తూ ఉన్నాం. ఆనాల్ తాన్ అంద మనిషే అందువల్లనే ఆ యొక్క మనుషుడు అవన్ తనుడియ పాపతోడు కూడా అదిలే మరితవునాయి కానపడుగురు. తన యొక్క పాపములోనే అతను మరణించినట్లుగా చూస్తూ ఉన్నాం. ఇన్నో వేరే విధతలే నాం పార్కబడుదు వేరే రీతిలో మనం చూస్తున్నప్పుడు అవన్ ఎంగో వెగు దూరతలే అంద విధమాయి అవన్ కానపడవిల్లై బహుదూరంలో అతను అలా కనిపించలేదు. అవనికి పాపతులందు రక్షిపై కొడుకుముడియాక అతనికి పాపములో నుండి రక్షణ ఇవ్వనట్లుగా అంద ఉలగతిన్ దేవుడనే ఆండవరా యేసు ఈ యొక్క లోకమందు దేవుడైన ప్రభువైన యేసు అవనికి పక్కతిలే తా కానపడ్డారు. ఆయన దగ్గరలోనే అని ఉంటూ ఉన్నాడు. అవరే ఒకవేళ అవును విశ్వాసిద్దిరుపాను అని సున్నా ఒకవేళ ఆయనను విశ్వసించినట్లయితే అవనికి అంగే ఒక రక్షిప్పు ఉండాయిరుకు ఆయనకి ఒక రక్షణ దొరికేది. అవడి శాపతులందో పాపతులందో ఆయన యొక్క శాపము నుండి అతని యొక్క పాపములో నుండి అవనికి విడుదలే అంగే ఉండాయిరుకు అతనికి విడుదల దొరికేది. ఆనాలు అంత విడుదలయే అవును పెట్టుకొల్ల ముడియాదని అయిపోయి మరి ఆ యొక్క విడుదలను అతను పొందుకోలేకపోయాడు. ఇదే విధముగా నాం పార్కబడుదు ఇదే విధముగా ఈ యొక్క లోకంలో మనం చూస్తున్నప్పుడు కర్తర్ అనేక మనుషులకు రక్షిపై అరుళు చేయబడియాక అనేక మనుషులకు ప్రభు రక్షణను అనుగ్రహించినట్లుగా ఆశీర్వదించబడియాక వారిని ఆశీర్వదించినట్లుగా తేడి వంద పొడిదిలో వారిని వెతకొని వచ్చినప్పుడు అవర్లకు సమీమా ఇరుకుదాన పొడిదిలో వారికి సమీపముగా ఉన్న వేళలో కూడా అదే మనుషులు అదే ఏర్చుకొల్ల మనదిలో
ఉన్నవారులై పోగిరార్గల్ ఆ యొక్క మనుషులు దానిని అంగీకరించడానికి వారికి మనసు లేకపోతున్నారు ఒక సమయతలే మరి ఒక సమయమున ఆండవరా యేసుక్రీస్తు ప్రభువైన యేసుక్రీస్తు యెరూషలేమే పాటతే కన్నీరు విట్టు అళదా యెరూషలేము వైపు చూసి ఆయన కన్నీళ్లతో కూడా ఏడుస్తున్నాడు అంత వేళలే ఆ సమయములో ఇదో ఉనకు కడత ఇంద నాళిలాగిలో ఇదిగో నీకు దొరికినటువంటి ఈ దినములో నయనను ఉన్నడి మన విరుమదకు ఏదువానగలే తేడినాల్ నలమాయిరుకం నీ యొక్క మారు మనస్సుకు తగిన వాటిని నీవు వెతికినట్లయితే అది నీకెంతో క్షేమకరముగా ఉండను ఇప్పుడు అది ఉనకు వెగు దూరతలే ఇరుకరే ఇప్పుడైతే నీకు బహుదూరమున ఉన్నది ప్రియమనులే ప్రేమైన వారలారా ఇంత విధమాయ్ అంత ఎరుసలేమి పాతి అంత ఆండవరా యేసు అంత నాళిలే కన్నీరు అళదా ఈ విధముగా ఎరుసలేము వైపు చూసి ప్రభువైన యేసు కన్నీళ్లు కార్చినట్టుగా చూస్తూ ఉన్నా అందుకి అళుదుదానే ఆండవరా యేసు క్రీస్తు ఆ దినన కన్నీళ్లు విడిచిన ప్రభువైన యేసు ఇంద నాళిలం కూడా ఈ దినమున కూడా అవర్ నమ్మి పార్తు ఆయన మనల్ని చూసి అదావద రక్షించబడాత జనగలై పార్తు అనగా రక్షణ పొందని జనులను చూసి పావత్తులు అక్రమత్తులు జీవిత్తుకొండిరుకొలై పార్తు పాపములోను అక్రమములో జీవిస్తున్నటువంటి వారిని చూసి అవర్ కన్నీరు విట్టు అళకొడిరా ఇరుకరా ఆయన కన్నీళ్లు కారుస్తున్నట్టుగా చూస్తూ ఉన్నా కర్తుడియ పరిశుద్ధ నామముకు మహిముండాగట దేవుని పరిశుద్ధ నామమునకు మహిమ కలుగును గాక అడుతదాగ ఒరు సిలువే నాం పాకరో ఆ తర్వాత మరొక సిలువను కూడా మనం చూస్తూ ఉన్నా అదిదా ఆండవరా యేసుక్రీస్తు అరయపట్ట సిలువ అదే ప్రభువైన యేసుక్రీస్తు వేయబడినటువంటి ఒక సిలువ అంటే సిలువ ఆ యొక్క సిలువ అదే పాపమాకపట్ట ఒక సిలువ అది పాపముగా చేయబడినటువంటి ఒక సిలువ మొదలవద అంత సిలువే పాకుమొడు మొదటి సిలువను మనం చూస్తున్నప్పుడు అది పాపమాన సిలువ అది పాపముగా ఉన్న సిలువ ఏంట అంత అదలే అరయబట్ట మనిషే పావ్యాన ఒక మనిషినై కానబడబడినాల ఎందుకనగా అందులో వేయబడినటువంటి ఒక మనిషుడు పాపిగా ఉన్నాడు కనుక అది పాపమాన సిలువ అని మనం పాకరం ఆ యొక్క సిలువ అనేది పాపముతో కూడినటువంటి ఒక సిలువ ఆనాల నడువులే ఇరుకర అంత సిలువ మరి మధ్యలో ఉన్నటువంటి ఒక సిలువ అది పాపమాకపట్టదాన ఒక సిలువ అది పాపముగా చేయబడినటువంటి ఒక సిలువ ఏనది సున్నా అందుకు అనగా అదిలే అరయపట్ట నమ్ముడియ కర్తరు రక్షకుడైన యేసుని పాకుమొడు అందులో వేయబడిన ప్రభు రక్షకుడైన యేసుని గురించి మనం చూస్తున్నప్పుడు అవర్ పాపం చేయవిల్లై ఆయన పాపము చేయలేదు అవర్ పాపం చేయవిల్లై ఆయన పాపము చేయలేదు అవర్ నమకు రక్షిపే కొడుకుమడికాగ అవర్ పాపమాకపట్టార్ మన కొరకు రక్షణని ఇవ్వాలి అని ఆయన పాపిగా చేయబడి ఉన్నాడు అవర్ అందువిధమాయ్ పాపమాకపట్టబడినాల ఆ విధముగా ఆయన పాపిగా చేయబడి ఉన్నాడు కనుక అవరే అందువిధమాయ్ సిలువలే అరయంబడియాయ్ అంగే కొండు వంది సేర్త ఆయనను ఆ విధముగా సిలువలో వేయుట కొరకు తీసుకొచ్చి ఉన్నారు ఏన అవరే అగే పాపమాకపట్టారని పార్కరో ఎందుకు ఆయన పాపిగా చేయబడినట్లుగా మనం చూస్తున్నాం అనగా నాం పాపతులందు విడుదల పెట్టుకొల్లబడియాక మనము పాపములో నుండి విడుదల పొందుకున్నట్లుగా అవర్ నమకాగ పాపమన్నారు ఆయన మన కొరకు పాపమై ఉన్నాడు వాయిలే వంజన ఆయన నోటిలో ఏ కపటము లేదు అవర్ నమకాగ అవర్ పాపమాకపట్టి ఆయన మన కొరకు పాపమై అవర్ సిలువలే అరయపట్టారు ఆయన సిలువలో వేయబడి ఉన్నాడు అందువిధమై అరయపట్టదనాల ఆ విధముగా వేయబడి ఉన్నాడు కనుక నమకు నమ్ముడి పాపతులతో నమ్ముడి శాపతులతో మనకు మన యొక్క పాపము నుండి మన యొక్క శాపము నుండి ఒక రక్షిపే ఒడ్డు పనకుడిరాయి కానబడ్డ ఒక రక్షణను ఆయన అనుగ్రహించినట్లుగా చూస్తూ ఉన్నాం హల్లెలూయా హల్లెలూయా కర్తుడి నామముకు మహిమ ఉండావటం இந்த ரெண்டு சிலுவைகளை குறித்து நாம் பார்த்தோம் அந்த முதலாவது சிலுவை அது பாவமான சிலுவை அது இயல்பாகவே அந்த மனுஷன் பாவம் செஞ்சபடினால அந்த சிலுவை பாவமான சிலுவையாக கருதப்படுகிறது ரெண்டாவதான ஒரு சிலுவை குறித்து நாம் பார்த்தோம் அந்த சிலுவை அது பரிசுத்தமான ஒரு சிலுவை ஏன் அது பரிசுத்தமான சிலுவை என்று சொல்லப்படுது சொன்னா அந்த சிலுவையில் அறையப்பட்டது வந்து நம்முடைய கர்த்தரும் இரட்சகருமான இயேசு கிறிஸ்து அவர் பரிசுத்தம் உள்ளவர் அவர் பாவம் செய்யவில்லை அதனால அந்த சிலுவை பரிசுத்த சிலுவை என்று அழைக்கப்படுகிறது அது பரிசுத்த சிலுவை மாத்திரமல்ல அது நம்மை பரிசுத்தமாக்குகிற ஒரு சிலுவையாய் கூட அது காணப்படுகிறது நாம் ஆண்டவராய் இயேசுவினிடத்தில் மனம் திரும்பி வந்து நம்மை தாழ்த்தி நம்முடைய பாவங்களை அறிக்கை செய்து விட்டு விடுகிறதான சமயத்தில் ஆண்டவராய் இயேசு கிறிஸ்து தம்முடைய இரத்தத்தினால நம்முடைய பாவங்களை நம்மை கழுவி அவர் சுத்திகரிக்கிறார்
இந்த விதமான ஒரு சுத்திகரிப்பை ஆண்டவராய் இயேசு கிறிஸ்துவின் மூலமாய் நாம் பெற்றுக்கொள்ளக்கூடியவர்களாக இருக்கிறோம். இதுதான் அங்கே கல்வாரி மலையில அறையப்பட்ட சிலுவைகளில் அங்கே மத்தியில நடுவாக காணப்பட்டதான ஒரு சிலுவை, மூன்றாவதான சிலுவையானது. அந்த சிலுவை என்ன சொன்ன, அது பரிசுத்தமாக்கப்பட்ட ஒரு சிலுவை. ஆண்டவராய் இயேசுவினிடத்தில் வருகிற யாவரையும் அவர் பரிசுத்தமாக்குகிறார். நம்முடைய பாவங்களை கழுவி நம்மை சுத்திகரித்து நம்மை அவர் பரிசுத்தப்படுத்துகிறார் என்று சொல்லி பார்க்கிறோம். இத்தகைய ஒரு பரிசுத்தத்தை நாம் பெற்றுக்கொள்ளும் பொழுதுதான் நாம் அந்த நித்திய ஜீவனுக்கு அல்லது தேவனுடைய ராஜ்யத்துக்கு நாம் சொந்தக்காரர்களாய் நாம் மாறுகிறோம். இங்க சிலுவில அறையப்பட்டதான மற்றொரு கல்வன், அவன் இந்த ஒரு பரிசுத்தமாகுதலை இயேசுவினிடத்தில் பெற்றுக்கொண்டதாய் பார்க்கிறோம். அவன் எப்படி பரிசுத்தத்தை அவன் பெற்றுக்கொண்டான், அவன் தன்னுடைய பாவத்தை தன்னுடைய குற்றத்தை அவன் உணர்ந்தவனாய் காணப்பட்டான். அப்படி காணப்பட்ட அவன் ஆண்டவரிடத்தில் ஒரு சகாயத்தை ஒரு இரக்கத்தை அவன் கெஞ்சினதாய் நாம் பார்க்கிறோம். ஒரு சமயத்தில் ஆண்டவராய் இயேசு கிறிஸ்து சொல்லும் பொழுது ஆயக்காரனாய் காணப்பட்ட ஒரு மனுஷன் அவன் தேவாலயத்திலே சென்று அவன் தேவனுடைய இரக்கத்துக்காய் அவன் சகாயத்துக்காய் அவன் கெஞ்சினான். பாவியாக என் மேலே கிருபையாயிரும் என்று வேண்டிக் கொண்டான். அப்படி வேண்டிக் கொண்ட அவன் ஆசீர்வதிக்கப்பட்டவனாய் தன்னுடைய வீட்டுக்கு அவன் திரும்பி போனான் என்று பார்க்கிறோம். தமிழத்தில் வருகிற ஒருவரையும் புறம்பே தள்ளுகிறதில்லை. அவங்க யாரா இருந்தாலும் அவங்க எத்தகையவர்களாய் காணப்பட்டாலும் அவர்கள் இயேசுனிடத்தில் வரும்பொழுது கர்த்தர் அவர்களுக்கு மனம் திரும்புதலையும் ரட்சிப்பையும் அவர் அருள் செய்யக்கூடிய தேவனாய் இருக்கிறார். இந்த விதமாய் இந்த கல்வனானவன் ஆண்டவரிடத்தில் வந்து அவன் இரக்கத்துக்காய் இயேசுவை கெஞ்சின சமயத்தில் கர்த்தர் அவனுக்கு ஒரு தயவை அங்கே பாராட்டினதாய் பார்க்கிறோம். அது மட்டுமல்ல, அந்த கல்வனை நாம் பார்க்கும் பொழுது ஆண்டவரிடத்தில் ஒரு விண்ணப்பத்தை கூட அந்த கடைசி நேரத்தில் அங்கே வச்சான். பிரபு தேகர சிவரி சமயம்லோ ஒక விண்ணப்பமును அதன்னு பெடுத்துனாடு. ஆண்டவரே, உம்முடைய ராஜ்யத்தில் வரும்பொழுது பிரபாமியக ராஜ்யமலோ வச்சினப்படு அடியேனே நினைத்தருளும் நன்னு மீரு ஞாபகம் చేసుకొనుము என்று ஆண்டவரிடத்தில் வேண்டிக்கொண்டான். அனி தேவன் தேகர அடுகுதுனாடு. கர்த்தர் அந்த விண்ணப்பத்தையும் கூட கேட்டுக்கொண்டார். ஆயக விண்ணப்பமును கூட பிரபு அடிகி உண்ணாடு. अनेகர் என்ன செய்வாங்க, अनेகுல ஏன் చేస్తారు, அந்த கள்ளன் வந்து அவன் ரட்சிக்கப்பட்டானா, ஆயக தொங்க ரட்சண பொందాడా, அது ஞானசானம் பெற்றானா, சந்தர்ப்பமும் இல்லாத இருக்கிற சமயத்துல இட்டுவண்டி சந்தர்ப்பமும் லேனட்டு வேலலோ அவன் ஆண்டவராய் இயேசுவினிடத்தில் விசுவாசம் வச்சு ஆயன பிரபுவினா இயேசு பேரிட்ட விசுவாசம் கலிகி அவன் ரட்சிக்கப்பட்டவனாய் ஆயன ரட்சண பொந்தினவாள் அந்த தேவனுடைய ராஜ்யத்துல அவன் சேரும்படியான ஒரு பாக்கியத்தை ஒரு தகுதியை அவன் பெற்றுக்கொண்டதாய் நான் பார்க்கிறேன். தேவனுக்கு ராஜ்யமுலோ சேர்க்கொனேக்க தன்யத்தனு பொந்தி உன்னட்லுகா சூஸ்துவுனா. இன்றைக்கு கர்த்தருடைய பிள்ளைகளா இருக்கிற நம் ஒவ்வொரு பேருடைய வாஞ்சையும் இதுனா தேவனுக்கு பிள்ளலமைனா மன பிரதி ஒக்கரேக்க வாஞ்ச நம் ஒவ்வொரு பேருடைய அனுபவமும் மன ஒக்கொக்கரேக்க அனுபவமும் அதுவா தான் என்ன செய்யணும் காணப்படணும். அலாகினை கனுப்பிச்சாலி இந்த அனுபவம் இல்லாதபடிக்கு ஈ யொக்க அனுபவமும் லேக்குண்டா வெறுமனே இந்த குட் ஃப்ரைடே தினத்தை நாம் செலிப்ரேஷன் செய்வோம் என்று சொன்னா ஈ யொக்க குட் ஃப்ரைடே தினமும் எட்டுவண்டி அனுபவம்
అనుభవం లేకుండా మనం చేసుకున్నట్లయితే అది ఒక పారంపర్యమైతాన్ కానపడమే తవిర అది ఒక ఆచారంగానే ఉంటుందే కానీ అది ఎంత విధతిలో నాకు ఒక ఆశీర్వాదతయో ఒక రక్షిపయో నాకు కొండువరాదు ఏ మాత్రము కూడా మనకి ఆశీర్వాదమును మనకి రక్షణను ఇవ్వదు కర్తర్ నాకు తంద ఇంద నాళిలే మరి ప్రభు మనకి ఇచ్చినటువంటి ఈ దినమున నామ్ ఆండవరా యేసుక్రీస్తు విశ్వాసితే మనము ప్రభువైన యేసుక్రీస్తుని విశ్వసించి అవర్ సిలువలే సిందినదానే అంద రక్తతి మూలమగ ఆయన సిలువలో చిందిన ఆయనకు రక్తము మూలముగా మన పాపములై నాం కడివి మన యొక్క పాపమును మనం కడిగి నాం రక్షించబట్టి మనము రక్షణ పొంది నాం కర్తుడే రాజ్యత్తుకు నాం ఉగందవలై నాం కానపడవేండి దేవుని యొక్క రాజ్యమునకు మనము పాత్రులముగా ఉండాలి కర్తుడే వాక్యసలుగుది దేవుని యొక్క వాక్యం సెలవిస్తుంది ఇంద్రే రక్షణ నిన్న ఇదే రక్షణ దినము ఇంద్రే అనుగ్రహ కాలం నేడే అనుగ్రహింపబడిన కాలం ఎందు సొల్లి నాం పార్కు అలాగని మన వాక్యంలో చూస్తున్నాము కర్త ఇప్పుడియా ఇప్పుడిబట్ట నాటిల్లే నాకు దేవుని రాజ్యత్తులే చేరుంబడియానే ఈ విధముగా దేవుని యొక్క రాజ్యములో మనం చేరుకొనే ఒరు వాక్యతే ఒరు అనుభవతే నాకు తందుకుంటే ఇరుగరా ఒక ధన్యతను ఒక అనుభవమును ప్రభు మనకి ఇస్తూ ఉన్నాడు కర్తర్ కొడతే ఇంద నాళిలే మరి ప్రభు మనకి ఇచ్చినటువంటి ఈ దినమున నామ నమ్ముడి నిత్య జీవునికానే మనము మనక నిత్య జీవాని దేవుని రాజ్యత్తుకానే దేవుని యొక్క రాజ్యము కొరకు అంత వళ్ళిమురుగలై నాం తేడి నాం కండి నాం పెట్టుకొల్ల వేండి ఆ యొక్క మార్గములోను మనము కనుగొని మనము పొందుకోవాలి అంత అనుభవతే నా ఒవ్వరు పేరుకు ఇంద గుడ్ ఫ్రైడే నాళిలే కర్త తందరు ద్వారా గుడ్ ఫ్రైడే దినమున అటువంటి అనుభవమును ప్రభు మనందరికీ కూడా అనుగ్రహించును గాక కర్తరుని ఆశీర్వదించు దీవించును గాక ఆమేన్ కొన్ని వాక్యాలు నేను చదివినందుకు సహాయం చేశాను నీకు స్తోత్రాలు ప్రభా ఈ లోకం పూర్తిగా చీకటితో కమ్మి ఉన్న సమయంలో మనుషులందరూ చీకటితో కమ్మపడిన సమయంలో ప్రభా ఈ వాక్యమైన మీరు మాలో ఉదయిస్తారని ఆ వాగ్దానాన్ని మేము జ్ఞాపకం చేసుకుంటున్నాం తండ్రి ప్రభా మీరు మాలో ఉదయించి ఈ చీకటిని తొలగించమని కోరుతున్నాను తండ్రి నీకు స్తోత్రాలు యేసు ప్రభు సిలువ అది పాపంగా చేయబడిన సిలువని మాకు బోధించారు తండ్రి పాపం లేని యేసయ్య పాపం చేయని యేసయ్య తలుపులు కూడా పాపం లేని యేసయ్య అని ఆ సిలువ ద్వారా పాపిగా మార్చారని మాతో మాట్లాడుతున్నారు తండ్రి స్తోత్రం మీరు సిలువ వేయబడి ఉన్నారు కనుక ఈ గొప్ప రక్షణను మాకు దయచేశావు ఈ గొప్ప స్వస్థతను మాకు దయచేశావు ప్రభా మీ సిలువలో మా కొరకు చేసి ముగించిన అన్ని కార్యం బట్టి నీకు స్తోత్రాలు చెల్లించుకుంటున్నాను తండ్రి పాపంతో చనిపోయిన దొంగ పాపమైన సిలువ అని మాతో బోధించావు తండ్రి ఇంకోటి ఆయన దేవునితో బ్రతులాడి నా పాపంని క్షమించమని అడిగి అది ఆ సిలువ అది పరిశుద్ధపరచబడిన సిలువ అని మాతో బోధించావు తండ్రి యేసు ప్రభు సిలువని దాంచుటకు వచ్చిన మేము ప్రభాన్ని సిలువ ద్వారా పొందుకున్న ఆశీర్వాదాల కొరకు నీకు స్తోత్రాలు చెల్లించుకుంటున్నాం తండ్రి మమ్మల్ని ఆశ్రయించి బలపరిచి ప్రభా ఈ దుఃఖంలో ఉన్న ఇటువంటి ఈ రోగుల్ని పూర్తిగా మీరు తొలగించమని కోరుతున్నాం తండ్రి సైతాన్ శక్తి చీకటి శక్తిని నిర్మూలపరిచి ప్రభా మీరు మాత్రం విజయం పొందుకోమని కోరుతున్నాం ఏ దేశంలో ఈ కరోనాలు ఉన్నాయో మొత్తం తొలగించి ప్రభా క్షేమంగా ప్రజలు ఉన్నట్టుగా సహాయం చేయి ప్రభా బద్దలైన సందులో మేము నిలబడుతున్నాం తండ్రి బద్దలైన సందులో నిలబడుతున్నాం తండ్రి ప్రభా మీరు దయచేయమని కోరుతున్నాం మీరు దయచేయమని కోరుతున్నాం మీరు దయచేయమని కోరుతున్నాం ప్రభా మీ హస్తంలో సమర్పించుకుంటున్నాం మీరు అక్కడ కొరకు సిద్ధపరచమని నజరేయుడైన యేసు ప్రభు నామంలో అడిగి ప్రార్థిస్తున్నాను తండ్రి ఆమేన్ మన ప్రభు అయిన యేసుక్రీస్తు కృపయు తండ్రి అయిన దేవుని ప్రేమయు పరిశుద్ధాత్మ సహవాసము మనకును సకల పరిశుద్ధులకు ప్రభు రాకడే పరిధిని తోడై ఉండను గాక ఆమేన్ ఆమేన్ హల్లెలూయా హల్లెలూయా హల్లెలూయా.